ކޮންމެ ތާކު އިންސާނާ އުޅުނަސް އޭނާ އުޅެން ޖެހޭ ގޮތެއް ކަނޑައަޅުވާފައި. އެހެންމަ އެ އުސޫލުގެ ތެރެއިން އަޅުގަނޑު ދުނިޔޭގަ އުޅެން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ، މި ޔުނިފޯމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ މިސާލަކަށް. ޔުނިފޯމެއް މި މާނަ ކުރެވެނީ ވަކި ތަނެއްގަ، ވަކި މުއައްސަސާއެއްގަ ނުވަތަ ވަކި ކުންފުންޏެއްގަ ނުވަތަ ވަކި އިދާރާއެއްގަ ހެދުން އެޅުމަށް، އޭގެ ތެރޭގަ މީހާގެ ހެދުމާ ގުޅުން ހުރި ހުރިހާ ކަމެއް. ހެދުމޭ މި ދެންނެވީ މި ޑްރެސް ކޯޑެއް އަޅުގަނޑު މި ކިޔަނީ ދެއްތޯ؟ ހެދުމާ ގުޅުން ހުރި ހުރިހާ ކަމެއް. އޭގެ ތެރެއަށް ވަދެދާނެ އަދި އެހެނިހެން މާގެ ސީދާ ލިބާހާ ގުޅުން ނެތް އެހެން ކަމެއް މީހާގެ މި ތަޞައްވުރު އާއްމުކޮށް މި ފެންނަ ފެނުމާ ވޭ ގޮތުން އޭނާ ހުންނަން ޖެހޭ ވަކި ޚާއްޞަ މިންގަނޑުތަކެއް. އެ މިސާލަކަށް އޭނާގެ ބޮލުގެ އިސްތަށިގަނޑު ކަމަށް ވިޔަސް، ނޫނިޔާ އޭނާގެ މި ހެދުން ކަމަށް ވިޔަސް، އަދި އޭނާގެ ބޫޓު ކަމަށް ވިޔަސް، އަދި އޭނާގެ އަޅާ ޓައި ކަމަށް ވިޔަސް، ނޫނީ ސްޓާކީނު ކަމަށް ވިޔަސް، އެ ކުލަ ވިޔަސް، މިގޮތަށް މިއިން ކޮންމެ ކަމަކާ ގުޅިގެން ހުންނަންޖެހޭ ވަކި ކަހަލަ އިންތަކަކާ މިންތަކެއް އަޅުގަނޑުމެން ތެރޭގެ ޔުނީފޯމެއް އާއްމުކޮށް މި މާނަ ކުރެވެނީ އަޅުގަނޑު ހިތުން. ދެން އަޅުގަނޑުމެން އަނެއް އިސްލާމުންގެ ހައިސިއްޔަތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވާ ބައެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް އެބައޮވޭ އިލާހީ ޑްރެސް ކޯޑެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު މައްޗަށް ޝަރުޢު ކުރައްވާފަ އޮތް ޑްރެސް ކޯޑެއް އެބައޮތް. އެއީ އެއްވެސް ތަނެއްގަ، އެއްވެސް މުއައްސަސާއެއްގަ، އެއްވެސް ކުންފުންޏެއްގަ، އެއްވެސް އިދާރާއެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅާފަ ޑްރެސް ކޯޑާ ޚިލާފަކަށެއް ޑްރެސް ކޯޑެއް ނުހެދޭނެ. އެއީ ﷲ އެންގެވި ގޮތަށް ދުނިޔޭގަ އުޅެން އަޅުގަނޑުމެން ދުނިޔެ ފޮނުވާ މިތިބީ. އެހެން އަޅުގަނޑުމެން ހަދާ ކޮންމެ މި ޔުނިފޯމް ކޯޑެއްވެސް، އަދި ހަދާ ކޮންމެ ގާނޫނެއްވެސް، ގަވާއިދެއްވެސް، އުސޫލެއްވެސް، މި ހުރިހާ އެއްޗެއް ހިމެނެންޖެހެނީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ތެރޭގަ. އޭގެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާނގެ ޝަރީޢަތުގަ ކަނޑައަޅުއްވާ ބަޔާންކުރައްވާފަ ހުރި އަސާސްތަކާ، އުސޫލުތަކާ، ހަމަތަކާ ޚިލާފަކަށް އެއްވެސް އުސޫލެއް ނުހެދޭނެ. އެއީ އެއްވެސް މީހަކަށް ލިބިފަ ހައްގެއް ނޫން އަސްލުގަ. މީ އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރާ ހަމައެކޭ. މިކަން އަޅުގަނޑު މިދަންނަވަނީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ އޮތީ ސާފުކޮށް ބުނެފައި. އިސްލާމް ދީނު އަސްލުތަކާ ޚިލާފަކަށް ގާނޫނެއް ނުހެދޭނެ. އެއީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ 10 ވަނަ މާއްދާގެ ހާގަ ބަޔާން ކުރެވިފައި އަސާސުގެ ތެރެ. އަދި މި ރައްޔިތުން މަޖިލީހަކީ ގާނޫނު ހަދާތަން. ރައްޔިތުން މަޖިލީހުގެ ޒިންމާތަކުގެ ތެރޭގަ ވަރަށް ސާފުކޮށް ބަޔާން ކުރެވިފަ އެބައޮވޭ، ބޭނުންވެއްޖެ ކޮންމެ ހިނދެއްގަ، ދިވެހިރާއްޖޭގަ ބޭނުންވެއްޖެ ކޮންމެ ހިނދެއްގަ ގާނޫނުތައް ހެދުމާ، ގާނޫނުތައް އިސްލާހު ކުރުމާ، ގާނޫނުތައް ބަދަލުގެނައުމާ މި ރައްޔިތުން އިސްލާމް ދީނު އަސްލުތަކާ ޚިލާފު ނުވާ ގޮތު، އިސްލާމް ދީނު އަސްލުތަކާ ޚިލާފު ނުވާ ގޮތުގެ މަތިން ގާނޫނުތައް ހެދުމާ، ގާނޫނުތައް ބަދަލުކުރުމާ، ގާނޫނުތައް އިސްލާހު ކުރުމާ މީ އެންމެންގެ މެންޑޭޓެކޭ. ދެން ހަމަ އަޅުގަނޑު މި ނުކުތާ ފާހަގަކޮށްލަނީ މީ އަޅުގަނޑުމެން އިސްލާމުގެ ހައިސިއްޔަތުން ގަބޫލުކޮށްފަ ހުރި ހަމަތަކޭ އަޅުގަނޑުމެން ތެރޭ މި ލިޔެފަ މި ހުރީވެސް. މި ހަމަ އަދި ލިޔެފަ އޮތަސް އަދި ނެތަސް ޤުރުއާނުގަ ހުރި ހަމައިގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެން ޖެހޭނެ. އެހެންނޫންތޯ؟ މި ހަމަ މީ އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރާ މިންގަނޑަކީ. ގަބޫލުކުރަން ޖެހޭ މިންގަނޑެއް. އެއީ އާއްމުކޮށް އިންސާނުން މި ކަނޑައަޅާ އުސޫލުތައް އިސްލާމުންގެ ހައިސިއްޔަތުން އެ މިން ފަހަނައަޅާ ގޮއްސާނޭތީ އަސްލު މިކަންކަން މި ލިޔެވި ކަށަވަރު ކުރެވި މި ހުންނަން މި ޖެހެނީ. އެހެންނޫން؟ އެގޮތުން މި ރައްޔިތުން މަޖިލީހުގެ ޒިންމާގެ ބާބުގެ ބަޔާންކޮށްފަ އެބައޮވޭ، ރައްޔިތުން މަޖިލީހުން އިސްލާމް ދީނު އަސްލުތަކާ ޚިލާފު ގާނޫނެއް ފާސްކޮށްގެން ނުވާނެ. އަސްލު އަޅުގަނޑުމެންނަށް ގާނޫނު އަސާސީގައި ބުނޭ ކޮބާކަ އަސްލަކީ. އަސްލުގަ އެ މާނަކުރުމުގެ ބާބުގަ މާއްދާގަ ބުނޭ އަސްލަކީ ކޯއްޗެއްކަން، އަދި އިސްލާމީ ޝަރީޢަތަކީ ކޯއްޗެއްކަން ވެސް ކީރިތި ޤުރުއާނު، މާތް ނަބީ އަލައިހިއްސަލާމް ސުންނަތުގަ ބަޔާން ކުރެވިފަ ކަންކަމާ މެދި މި ދެ އަސްލުން ސާބިތުކޮށްދޭ އެހެނިހެން އަސްލުތަކާ މި ވާހަކަ އެބައޮތް ވަރަށް ސާފުކޮށް ބަޔާން. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ އާއްމު ޔުނީފޯމް ކޯޑް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ބިމުގަ، އެ އިލާހުގެ ރިޒްޤު ކައިގެން، އެ އިލާހަށް ޝުކުރު ކުރާ އަޅެއް ގޮތުގަ އުޅޭ މީހާ އުޅެން ކަނޑައަޅާފައި އާއްމު ގައިޑްލައިނާ ޚިލާފަށް އެއްވެސް މީހަކަށް ގައިޑްލައިނެއް ނުހެދޭނެ. މީ އަޅުގަނޑު ކޮންމެ މީހަކު އިސްލާމަކަށް ވީތީ އެނގެންޖެހޭނެ ކަންކަމެއް. ތިމަންނަމެންނަކަށް ނުހެދޭނެކަން އެއްވެސް އުސޫލެއް ﷲ ގެ ޝަރީޢަތާ ޚިލާފަކަށެއް، ﷲ ގެ ދީނާ ޚިލާފަކަށެއް އުސޫލެއް ނުހެދޭނެކަން ތިމަންނަމެންނަކަށެއް.